నమస్తే నేటి ధరణి న్యూస్ కి స్వాగతం. కాకినాడ జిల్లా పి పత్తిపాడు నియోజకవర్గం పత్తిపాడులో జాతీయ రహదారిని 6 ఉన్న పాదాలమ్మ అమ్మవారి చారిత్రాత్మక కొండలు ఎటువంటి ప్రభుత్వ అనుమతులు లేకుండా తెలుగుదేశం పార్టీకి చెందిన నాయకుడు వీరబాబు కొండలు గుట్టలు గ్రావెల్ కనిపిస్తే చాలు రెయిన్బవల్లు ప్రొక్లైనర్లు జేసీబీలతో కొండలు తొలగిస్తూ డాక్టర్లు లారీల ద్వారా విలువైన కర్ర కంకరను అమ్మి సొమ్ము చేసుకుంటున్నాడు అన్న ఆరోపణలు వినిపిస్తున్నాయి. పత్తిపాడు నియోజకవర్గంలో తెలుగుదేశం పార్టీ నాయకులు ఎర్రమట్టి దిబ్బ కనిపిస్తే చాలు సాక్షాత్తు ఆ పాదాలమ్మ తల్లి కొండను కూడా విడిచిపెట్టకుండా మింగేస్తున్నారు. ఇదిగో చూడండి, కళ్ళకు కట్టినట్లుగా చూపిస్తోంది. చారిత్రాత్మక సంపదను మింగేస్తున్నారు. రోజురోజుకి అటవీ సంపద కనుమరుగుతోంది. క్రూర మృగాలు జనవాసాల్లో సంచరిస్తున్నాయి. వాస్తవాలకు ప్రతిరూపం నేటి ధరణి న్యూస్.